끝났어. 피크 있어 피크? 있어요. 됐어 여기 맞춰. 네네네. 오래간만에 듣는다. 아, 그러니까요. 야 이거 솔로. 야 모르겠다. 이게 제대로 가긴 된 그래. 이게 어, 네. Thanks, man. 이게 원래 각인데 자 시 뭐 파워 코드 쳐봐. C요? 잠시만요. 한 반까지 당겨놔야 돼 볼륨 크게. 중립으로 일단 해볼게요. 페달 누르시면. 아야야야 버퍼야 버퍼야 돼. 아 진짜요? 버퍼야 방해될 것 같은데. 신수하면 바로 보이는 아, 걱정되네 이거. 그 정도 가야 돼. 아, 처음부터 밟고 차요 이거? 안 밟고 치는 거 아니에요? 넌 계속 밟아야 되지 않아? 아, 그래요? 이거잖아 너. 커스텀 눌러 하잖아 너. 그럼 그렇지. 부담스럽네. 아니야. 진짜 한 점은 그냥 작어. 알겠어, 알겠어. 지금 바로 비나 들어가. 알겠습니다. 카운트. 바로 나나 네.
아니 아까 코리에 느리래며. 코리에 느리래며. 공연 때 이 속도로 간다 이 속도. 아 갑자기 이거. 저랑만 들어갔는데 기다리면 알게 됐을 때 그렇지. 오늘은 브레이크 다 걸리거든. 오늘은 기대. 기존 드럼밖에 제가 봤잖아요. 근데 여기는 약간 천천히 가는 중간에 그 세션이 빠지고 노래만 혼자 하는데 할 때. 그때는 혼자 하는 거야. 처음 해봐. 나머지 풀 세션 들어왔을 때 오는 그때 날만 다시 세션. 노래가 끝나. 빨리 4시까지 계속 불러버려. 할 때까지. 또 들어갑시다. 그리고 계속 볼륨이 4시에 가야 되는데. 박사가 계속 하나였다 이었다 이러는 거야.
다니야 혹시 좀 마이크 켜져 있니? 네? 켜져 있을걸요? 네. 지금 노래 안 부르지? 다니가 이 노래 마이크 좀 꺼줘. 걔가 부르는 거 같아. 지금 나잖아. 껐는데 나잖아. 아, 그래? 아, 이거 기타에서 기타야? 네. 오케이.